హాయ్ ఎవరివన్, ఈరోజు మన వీడియోలో 5th క్లాస్లో ఒక లెసన్ గురించి ఎక్స్ప్లెయిన్ చేస్తాను. ఆ లెసన్ నేమ్ ద వైజ్ బర్డ్. ముందుగా ఈ లెసన్ యొక్క థీమ్ గురించి తెలుసుకుందాం. ప్రతి లెసన్కి ఒక థీమ్ ఇస్తారు కదా, మనకి టెక్స్ట్ బుక్లోనే ఉంటుంది. నోట్ టు ద టీచర్ అని ఇస్తారు. మనకి పేజ్ నెంబర్ 27లో ఇక్కడ ఇచ్చారు చూడండి. ద వైజ్ బర్డ్ థీమ్ ఏంటంటే లిజన్ టు ఎల్డర్స్, మోరల్ స్టోరీ. అంటే పెద్దవాళ్ళ మాటలు ఎప్పుడు కూడా మనం వినాలి. వాళ్ళు ఎంతో అనుభవంతో చెప్తూ ఉంటారు కదా, వాళ్ళ మాటలు మనం ఎప్పుడు కూడా పెడచెవిని పెట్టకూడదు. వాళ్ళు చెప్పే మాటలు అన్నీ కూడా ఎక్స్పీరియన్స్తో చెప్తారు కాబట్టి వారి యొక్క మాటలు మనం వినాలి, వాళ్ళకి రెస్పెక్ట్ ఇవ్వాలి అనేది ఈ స్టోరీ యొక్క మోరల్. సో లెసన్ స్టార్ట్ చేద్దాం. వన్ డే ఎ ఫ్లోక్ ఆఫ్ డోవ్స్ ఫ్లై అక్రాస్ ద స్కై. ఒకరోజు పావురాల గుంపు ఆకాశంలో ఎగురుతూ ఉన్నాయంట. సమ్ ఆఫ్ దమ్ ఆర్ యంగ్ అండ్ సమ్ ఆఫ్ దమ్ ఆర్ ఓల్డ్. కొన్ని యంగ్గా ఉన్నాయి, కొన్ని ఓల్డ్గా ఉన్నాయి. యంగ్ అంటే కొంచెం వయసులో ఉన్న పావురాలు, అలాగే ముసలిగా ఉన్న పావురాలు. దే ఆర్ ఫ్లయింగ్ ఓవర్ ఏ ఫారెస్ట్. అవి ఎక్కడ ఎగురుతున్నాయంట? ఫారెస్ట్ మీదుగా ఎగురుతూ ఉన్నాయంట. హౌ బ్యూటిఫుల్ ఈజ్ దిస్ మ్యాంగో ట్రీ. అబ్బా, ఈ మ్యాంగో ట్రీ ఎంత అందంగా ఉందో కదా. సెడ్ ఏ యంగ్ డో. అలా అని వన్ ఆఫ్ ద యంగ్ డో అంటుందంట. ఎంత అందంగా ఉంది ఈ ట్రీ, మ్యాంగో ట్రీ అని అందంట. ఎస్, ఐ లైక్ టు ప్లే ఇన్ బిగ్ ట్రీస్ సెడ్ ఇట్స్ ఫ్రెండ్. అవును, నాకు ఇంత పెద్ద చెట్లు ఆడుకోవడం అంటే చాలా ఇష్టం. వీ కెన్ బిల్డ్ అవర్ నెస్ట్స్ అండ్ హ్యావ్ బేబీస్ ఆన్ బిగ్ ట్రీస్. ఇందులో మనం ఈ చెట్టు మీద ఒక నెస్ట్ అంటే తెలుసు కదా, పక్షులు కట్టుకునే గూడు, అది వేసుకొని చక్కగా అందులో మనం బేబీస్ని కూడా పెట్టచ్చు. సెడ్ అండ్ ఓల్డ్ డవ్. అందులో ఒక ఓల్డ్ డవ్ అందంట. ఐ లైక్ టు ఈట్ గ్రీన్ మ్యాంగోస్ సెడ్ అనదర్ డవ్. నాకు పచ్చి మామిడికాయలంటే చాలా ఇష్టం అని ఒక డవ్ అంది. షల్ వి టేక్ సమ్ రెస్ట్ ఆన్ దిస్ మ్యాంగో ట్రీ. మనం కొంచెంసేపు ఇక్కడ రెస్ట్ తీసుకుందామా? ఆస్క్డ్ ఏ యంగ్ బర్డ్. అందులో ఒక యంగ్ బర్డ్ అందంట. ష్యూర్, ఐ టు నీడ్ సమ్ రెస్ట్ సెడ్ ఇట్స్ ఫ్రెండ్. అవును, నాకు కూడా కొంచెం రెస్ట్ కావాలి, కొంచెం సేపు నేను అక్కడ రిలాక్స్ అవుతాను అని అందులో ఇంకొక డో అందంట. ఇట్స్ ఏ గుడ్ ఐడియా. అవును, ఇది చాలా మంచి ఐడియా సెడ్ ఏ డో. అందులో ఇంకొక పావురం అందంట. ఇన్ ద మీన్ టైమ్ ఐ విల్ ఈట్ సమ్ మ్యాంగోస్. ఈ టైంలో నేను కొన్ని మ్యాంగోస్ తింటాను. ఆల్ ద బర్డ్స్ పర్చ్డ్ ఆన్ ద బిగ్ మ్యాంగో ట్రీ. అన్ని పావురాలు కూడా పర్చ్డ్ అంటే అక్కడ కూర్చున్నాయి. ఆ బిగ్ ట్రీ కొమ్మలు ఉంటాయి కదా, ఆ కొమ్మల మీద ఆ పావురాలన్నీ కూర్చున్నాయంట. హే లుక్, దేర్ ఆర్ సమ్ నట్స్ ఆన్ ద గ్రౌండ్, వై డోంట్ వీ ఈట్ దెమ్ సెడ్ ఏ యంగ్ బర్డ్. అందులో ఒక యంగ్ డో అందంట. అక్కడ కొన్ని నట్స్ ఉన్నాయి గ్రౌండ్ మీద, అంటే నేల మీద కొన్ని గింజలు ఉన్నాయి, అవి ఎందుకు తినకూడదు, మనం చక్కగా తిందాం అందంట. లుక్ దేర్ ఆర్ అంటే చూడండి అటువైపు, అక్కడ కొన్ని నట్స్ ఉన్నాయి, గింజలు ఉన్నాయి చూడండి, అవి మనం ఎందుకు తినకూడదు అని అంటుందన్నమాట అందులో ఒక బర్డ్. హో మై డియర్ బర్డీ, ఇట్ ఈస్ ఎ ఫారెస్ట్. అందులో ఒక ఓల్డ్ డవ్ చెప్తుందంట. ఏమని చెప్తుంది? ఓ పక్షి, ఇది ఫారెస్ట్, అడవిది. హౌ కెన్ దేర్ బీ నట్స్ ఆన్ ద గ్రౌండ్ ఇన్ ఎ ఫారెస్ట్. అక్కడ ఫారెస్ట్లో ఎవ్వరు మనుషులు ఉంటారు కదా, అక్కడ ఆ గింజలు ఎలా వచ్చినవి గ్రౌండ్ మీదకి? థింక్ ఎ వైల్, ఒకసారి ఆలోచించు సెడ్ ద ఓల్డెస్ట్ డో. అందులో ఉన్న ఓల్డెస్ట్ డో అందంట. బట్ ఐ లైక్ నట్స్ వెరీ మచ్. నాకు గింజలు అంటే చాలా ఇష్టం, నట్స్ అంటే చాలా ఇష్టం. ఐఎమ్ హంగ్రీ టూ. నాకు ఆకలిగా కూడా ఉంది సెడ్ ద యంగ్ బర్డ్. ఆ యంగ్ బర్డ్ అందంట. ఐఎమ్ గోయింగ్ టు ఈట్ దెమ్. నేను వెళ్తున్నాను తినడానికి. ఆల్ అదర్ డోవ్స్ ఎక్సెప్ట్ ద ఓల్డెస్ట్ బర్డ్ ఫాలోడ్ ఇట్ టు ద గ్రౌండ్ టు ఈట్ నట్స్. అన్ని బర్డ్స్ కూడా ఆ యంగ్ బర్డ్తో పాటుగా చక్కగా ఆ నట్స్ తినడానికి వెళ్ళినాయంట. ఓ మై గాడ్ డియర్ ఫ్రెండ్స్, వీ ఆర్ ట్రాప్డ్ ఇన్ ఏ నట్. అయ్యో, మనం ఓరి దేవుడా అంటాం కదా, ఓ మై గాడ్, మనందరం కూడా ట్రాప్ చేయబడ్డాం నెట్లో. అంటే వేటగాడు అక్కడ నెట్ పరిచి ఉంచాడు, అందులో మనం ట్రాప్ చేయబడ్డాం. సెడ్ ఏ డవ్. అందులో ఒక డవ్ అంది. ద హంటర్ విల్ కమ్ అండ్ కిల్ ఆల్ ఆఫ్ అస్. వేటగాడు వచ్చి మనందరినీ చంపేస్తాడు.
క్రైడ్ ఆల్ ద బర్డ్స్. అన్ని బర్డ్స్ అంటున్నాయంట, అయ్యయ్యో మనం ఇందులో చిక్కుకున్నామే, బర్డ్స్ మనందరినీ కూడా ఆ వేటగాడు వచ్చి చంపేస్తాడు. వాట్ షాల్ వీ డూ నౌ, ఇప్పుడు ఏం చేయాలి మనం? ద ఓల్డ్ బర్డ్ సిట్టింగ్ ఆన్ ద బ్రాంచ్ ఆఫ్ ద మ్యాంగో ట్రీ వాజ్ వాచింగ్ ఆల్ దిస్. ఆ ఓల్డ్ బర్డ్ ఉంది కదా, చెప్పింది కదా వెళ్ళొద్దు, ఒకసారి ఆలోచించండి, ఈ అడవిలో నట్స్ అసలు ఎలా వచ్చినాయి ఒకసారి ఆలోచించండి అంటే ఎవ్వరు కూడా కొంచెం కూడా ఆలోచన లేకుండా తినడానికి వెళ్ళిపోయినాయి. ఆ ఒక్క బర్డ్ మాత్రమే ఆ చెట్టు మీద కూర్చుంది, ఇదంతా చూస్తూ ఉందంట. ఐ గాట్ ఎన్ ఐడియా, నాకు ఒక ఐడియా వచ్చింది. హో మై డియర్ ఫ్రెండ్స్, విల్ యూ లిజన్ టు మీ, నా మాట వింటారా ఒకసారి అని ఆ ఓల్డ్ డవ్ అంది. ఐ హ్యావ్ ఎన్ ఐడియా, నా దగ్గర ఒక ఐడియా ఉపాయం ఉంది. యూ ప్రిటెండ్ టు బీ డెడ్ వెన్ ద హంటర్ కమ్స్ టు యూ. మీ దగ్గరికి వేటగాడు ఎప్పుడైతే వస్తాడో అప్పుడు మీరందరూ కూడా నటించండి. ఎలా నటించాలి? చనిపోయినట్టుగా నటించండి. ప్రిటెండ్ అంటే నటించడం. హీ విల్ ఫ్రీ ఆల్ ఆఫ్ యూ ఫ్రమ్ ద నెట్ టు పుట్ యూ ఇన్ హిస్ బాస్కెట్. అప్పుడు వేటగాడు వచ్చినప్పుడు తన బుట్టలో వేసుకోవడానికి ఆ నెట్ ఓపెన్ చేస్తాడు కదా, అప్పుడు మీరు అందరూ కూడా చనిపోయినట్టుగా యాక్షన్ చేయండి. వెన్ హీ రిలీజ్ ద లాస్ట్ వన్ ఆఫ్ యూ ఐ విల్ మేక్ ఎ బిగ్ సౌండ్. అన్ని బుట్టలో పెట్టుకుంటాడు కదా, అప్పుడు లాస్ట్ది పెట్టేసరికి నేను ఒక పెద్ద సౌండ్ చేస్తాను. దెన్ ఆల్ ఆఫ్ యూ ఫ్లై అట్ వన్స్. అప్పుడు అందరూ ఎగిరిపోండి పైకి, అన్ని పావురాలు ఎగిరిపోండి అని ఆ ఓల్డ్ డవ్ చెప్పిందంట. ఇన్ ద ఈవినింగ్ ద హంటర్ కేమ్. ఆ సాయంత్రం వేటగాడు వచ్చాడంట. టుడే ఈజ్ ద లక్కీయెస్ట్ డే ఇన్ మై లైఫ్. ఈరోజు నా లైఫ్లో చాలా లక్కీ డే. ఐ కుడ్ గెట్ ఏ గుడ్ నెంబర్ ఆఫ్ బర్డ్స్ ఎట్ ఎ టైమ్ సెడ్ ద హంటర్. అబ్బా, నేను ఒకేసారి ఎన్ని పక్షులు పట్టుకోగలిగాను, ఎన్ని పక్షులు నాకు దొరికాయో. మై వైఫ్ లవ్స్ టు ఈట్ డవ్స్ మీట్. నా వైఫ్ ఈ డవ్ మీట్ అంటే చాలా ఇష్టం. టుడే వీ కెన్ హ్యావ్ ఏ ప్లెజెంట్ డిన్నర్. ఈరోజు నాకు మంచి డిన్నర్ ఉంటుంది. హిజ్ మౌత్ స్టార్టెడ్ వాటరింగ్. నోరు ఊరడం అంటారు కదా, అలాగా ఆ హంటర్కి ఆ పావురాలు చూసి మౌత్ వాటరింగ్ అంటే నోరు ఊరిందనమాట, మంచి డిన్నర్ చేసుకోవచ్చు అని. హీ బిగాన్ టు ఫ్రీ వన్ బర్డ్ ఆఫ్టర్ అదర్ ఫ్రమ్ ద నెట్. ఒకదాని తర్వాత ఒకటి ఆ బుట్టలో వేసుకోవడానికి ఆ నెట్లోంచి తీస్తున్నాడట. ద ఓల్డ్ బర్డ్ వాజ్ వాచింగ్ ఆల్ దిస్ ఫ్రమ్ ద బ్రాంచ్ ఆఫ్ ద ట్రీ. ఆ చెట్టు కొమ్మ మీద కూర్చుంది కదా ఓల్డ్ బర్డ్, ఇదంతా కూడా చూస్తూ ఉందంట. ద హంటర్ ఫ్రీడ్ ద లాస్ట్ బర్డ్ ఫ్రమ్ ద నెట్. ఆ వలలో ఉన్న అన్ని పక్షులు తీసేశాడు, ఇంకా లాస్ట్ బర్డ్ కూడా తీశాడు. ఇమీడియట్లీ ద ఓల్డ్ బర్డ్ మేడ్ ఎ బిగ్ సౌండ్. అప్పుడు ఇమీడియట్గా దాని ఒక పెద్ద సౌండ్ చేసింది ఆ ఓల్డ్ డవ్. ఆల్ ద బర్డ్స్ ఫ్లూ అట్ వన్స్. అన్ని పక్షులు కూడా ఒకేసారి అక్కడి నుంచి ఎగిరిపోయినాయి అంట. దే ఫ్లూ అప్ ఇన్ టు ద స్కై. ఆ పావురాలన్నీ కూడా ఆకాశంలోకి ఎగిరిపోయినాయి అంట. హౌ స్మార్ట్ దీస్ డవ్స్ ఆర్. ఎంత తెలివైన పావురాలు ఇవన్నీ, సెడ్ ద హంటర్ అని అనుకుంటున్నాడంట వేటగాడు. ఆల్ ద బర్డ్స్ థ్యాంక్డ్ ద ఓల్డ్ బర్డ్. ఎవరైతే సలహా ఇచ్చారో ఆ ఓల్డ్ బర్డ్ సలహా ఇచ్చింది కదా, ఆ ఓల్డ్ బర్డ్కి ఇవన్నీ కూడా కృతజ్ఞత తెలుపుకున్నాయంట. యూ సేవ్డ్ అస్ టుడే. ఈరోజు మమ్మల్ని అందరినీ నువ్వు కాపాడు. యూ ఆర్ సగేషియస్. నువ్వు చాలా తెలివైన దానివి. థ్యాంక్ యూ వెరీ మచ్ సెడ్ ద ఆల్ బర్డ్స్. అన్ని పక్షులు కూడా థ్యాంక్ యూ చెప్పారంట ఆ ఓల్డ్ బర్డ్కి. అంటే మనం ఎప్పుడు కూడా ఎక్స్పీరియన్స్తో చెప్పే పెద్దవాళ్ళ మాటలు పెడచెవిని పెట్టకూడదు. వాళ్ళు చెప్పే అడ్వైజ్ని మనం కొట్టిపాడేయకూడదు. వాళ్ళు ఎంతో ఎక్స్పీరియన్స్ అనుభవంతో చెప్తారు కాబట్టి వాళ్ళ మాటలకి మనం ఎప్పుడు కూడా విలువనివ్వాలి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.